బంగాళాఖాతంలో అల్పపీడనం ఏర్పడింది. ఇది పశ్చిమ వాయువ్య దిశగా వెళ్తోంది. ఇది ఉత్తర తమిళనాడు కోస్తా ప్రాంతంలో మరింత బలపడుతోంది. ఈ ప్రభావం వల్ల దక్షిణ కోస్తా కొన్ని జిల్లాల్లో అతి భారీ వర్షాలు, నెల్లూరు ప్రకాశంలో అతి భారీ వర్షాలు, కృష్ణా గుంటూరు జిల్లాలో భారీ వర్షాలు పడే అవకాశం ఉంది. ఇక దక్షిణ కోస్తాలో 35 నుంచి 45 కిలోమీటర్ల వేగంతో ఈదురుగాలులు ఉంటాయి అంటున్నారు విశాఖ వాతావరణ శాఖ ముఖ్యాధికారి కేవీఎస్ శ్రీనివాస్ తో మా విశాఖ ప్రతినిధి ఈశ్వరెడ్డి ఫేస్ టు ఫేస్. బంగాళాఖాతంలో అల్పపీడన అది తీవ్రంగా బలపడి అది తీవ్ర అల్పపీడనంగా మారుతుంది. అది ఏ దిశగా మారుతుందని వాతావరణ శాఖ అధికారి శ్రీనివాస్ గారు ఆయన తెలుసుకున్నాం. చెప్పండి సార్, ఏ దిశగా వెళ్తుంది? ఈరోజు ఉదయానికి అయితే ఆగ్నేయ బంగాళాఖాతం అయితే అల్పపీడనం ఏర్పడింది. అది క్రమేపీ పశ్చిమ దిశకు వెళ్తూ రేపటి రోజుకి సెంట్రల్ పార్ట్స్ ఆఫ్ బెంగాల్ దగ్గర ఇది తీవ్ర అల్పపీడనంగా మారే ఛాన్స్ ఉంది. అలాగే ఫర్దర్గా నెక్స్ట్ సబ్సిక్వెంట్ 2 డేస్లో ఇది పశ్చిమ వాయు దిశగా వెళ్తూ నార్త్ తమిళనాడు, పుదుచ్చేరి అండ్ పైన ఉన్నటువంటి సౌత్ కోస్ట్ ఆంధ్రప్రదేశ్ ఈ ప్రాంతానికి చేరే ఛాన్సెస్ ఉంది. ఈ నేపథ్యంలో మనకి నెక్స్ట్ కమింగ్ 5 డేస్ వరకు చూస్తే దక్షిణ కోస్తా జిల్లాల్లో ఒక మాస వర్షాలు పలు ప్రాంతాల్లో వచ్చే ఛాన్సెస్ అయితే ఉన్నాయి. అలాగే నెక్స్ట్ నెల్లూరు ప్రకాశం ఈ 2 జిల్లాలకు చూస్తే అతి భారీ వర్షపాతం ఇవాళ రేపు కూడా వచ్చే అవకాశం ఉన్నట్టుగా చెప్తున్నాం. అలాగే నెక్స్ట్ బాపట్ల అండ్ కృష్ణా ఈ 2 జిల్లాలకు కూడా భారీ వర్షపాతం 2 చోట్ల వచ్చే అవకాశం ఉన్నట్టు చెప్తున్నాం. నెక్స్ట్ ఈ దక్షిణ కోస్తా తీవ్రమైన ఉన్నటువంటి బలమైన ఈదురుగాలులు అయితే ఎక్స్పీరియన్స్ అవుతున్నాయి. అందుచేత ఈ తీవ్రమైన ఉన్నటువంటి మత్స్యకారులందరూ కూడా వేటగాళ్ళని చెప్తున్నారు. అయితే ఏ విధంగా ఇక్కడ పోర్టులకు ఏ విధంగా హెచ్చరిస్తున్నారు, అది మత్స్యకారులకు ఏ విధంగా? ప్రస్తుతానికి అయితే పోర్ట్స్ వరకు చూసుకుంటే ఎటువంటి హెచ్చరికలు ఏం లేవు. మత్స్యకారులకి అయితే దక్షిణ కోస్తా తీవ్రమైన మత్స్యకారులు అందరినీ కూడా వేటగాళ్ళని చెప్తున్నారు. ఇది వాతావరణ శాఖ అధికారి శ్రీనివాస్ గారు చెప్పిన విషయాలు. అయితే ఏమాత్రం రానున్న 2 రోజుల్లోని భారీ నుంచి అతి భారీ వర్షాలు వచ్చే అవకాశం ఉంది. కొన్ని చోట్ల అయితే కొద్దిగా సిరిజలుగా చూసే అవకాశం ఉంది. ఏదైనప్పటికీ మత్స్యకారులు వేటకు వెళ్ళకూడదని వాతావరణ అధికారి శ్రీనివాస్ గారు అయితే హెచ్చరికలు జారీ చేశారు. అలాగే జిల్లా యంత్రం ఇప్పటికే అప్రమత్తం అయిపోతుంది. అటు ఎలక్ట్రికల్ డిపార్ట్మెంట్ కానీ రెవెన్యూ డిపార్ట్మెంట్ ఆందోళన కలిసి. ఇది మరిన్ని వివరాల కోసం కెమెరామ్యాన్ రామ్తో ఈశ్వర్ రెడ్డి, D5 న్యూస్ వైజాగ్.